일단은 이제 다 갈아냈고요. 안에 있는 몸통 이제 빼겠습니다. 몸통은 아마 잘 빠질 거예요. 몸통은 탈거했습니다. 이게 부러지는 이유가 여기 보시면은 좀 카본이 엄청 많잖아요, 그죠? 지금 다른 거 뺐지만 여기 깨끗하잖아요. 그래서 잘 빠졌던 거고, 이거 같은 경우에는 카본이 썰어가지고 여기를 꽉 잡고 있다 보니까 위에를 풀르게 되면 부러지는 거거든요. BMW 같은 경우에는 이게 부러지게 되면 여기가 헛돌아요. 얘만 헛도는 거죠. 그러니까 몸통은 가만히 있고. 탈거하고 마무리 잡습니다. 오늘 영상은 정비하는 영상은 아니고요, 그냥 평범하게 출근하는 영상입니다. 그리고 맨 마지막에 내 차를 부탁해 장용석 님이 제가 샵에 출장을 갔었거든요. 작업한 영상이 중간에 있으니까는요, 마지막에 링크 걸어 놓을 테니까 보시고 좋아요, 구독 좀 눌러주세요. 잘 나왔습니다. 오늘은 샵에 차를 놔두고 와서 걸어서 출근하는 길입니다. 걸어서 한 10분 정도 걸리고요. 평상시에는 차 갖고 출퇴근하고 있습니다. 여기가 출근할 때 상당히 좋은 코스입니다. 간혹가다 이쪽으로 뱀도 다녀요. 그래서 겉에 이렇게 잡초 제거도 다 하거든요. 상당히 뷰가 이쁩니다. 이쪽으로 해서 쭉 출근하고 있습니다. 그리고 감나무도 몇 그루 있습니다. 가는 길에요. 감이 이쁘게 열려 있습니다. 지금요. 오늘 상당히 가을 날씨처럼 구름도 상당히 이쁩니다. 오늘 영상은 정비하는 영상은 아니고요, 그냥 평범하게 출근하는 영상입니다. 그리고 맨 마지막에 내 차를 부탁해 장용석 님이 제가 샵에 출장을 갔었거든요. 작업한 영상이 중간에 있으니까는요, 마지막에 링크 걸어 놓을 테니까 보시고 좋아요, 구독 좀 눌러주세요. 물소리 들리시나요? 새들도 많이 울고요. 지금 보이는 데가 하남시청입니다. 하남시청이고요. 지금 따라서 쭉 올라가고 있습니다. 반대편에는 한강이고요. 예전에는 물고기들이 못 올라왔었거든요. 근데 요즘에는 올라올 수 있게끔 다 정비를 해놔가지고 비가 좀만 오게 되면 물고기들이 많이 올라오거든요. 그리고 저희 샵 앞에 잉어가 많이 살고 있습니다. 좀 이따가 잉어도 한번 보여드리겠습니다. 이쪽 좌우로 잡초 제거도 이렇게 다 제거해 놨습니다. 그래서 안전하게 산책할 수 있도록 만들어 놨습니다. 비둘기들이 아침 식사하고 있습니다. 지금 이쪽도 마찬가지로. 이제 이쪽 산책로는 여기서 이제 마지막 길이고요. 건너편에 걸어서 쭉 저쪽에 고골까지 갈 수 있게끔 정리를 다 해놨습니다. 네, 샵에 도착했습니다. 오늘 하루 업무 시작하겠습니다. 오늘도 안전하게 열심히 재미있게 하루 시작하겠습니다. 한번 잉어 보러 한번 가보겠습니다. 샵 앞에 있고요.
지금 보시면은 청소하러 이렇게 매일 오시거든요. 그래도 여기가 조금 지저분해요. 좀 깨끗하게 정리하면 좋은데, 많은 자원봉사자 하시는 분들이 오셔서 청소를 하는데, 하고 나면 그때뿐인데 또 며칠 지나면 또 많이 지저분해지고 그러더라고요. 제 생각은 이쪽으로 길을 조금 쭉 냈으면은 어떨까 싶어요. 청소하기도 쉽고, 이쪽에 청소하고 싶어도 청소할 수가 없어요. 뭐 들어가는 입구가 없기 때문에. 그리고 건너편에는 산책길입니다. 이렇게 쭉 산책길입니다. 지금 잉어는 여기 살고 있거든요. 이쪽에 살고 있는데 들어가는 입구가 없어요. 한번 가보겠습니다. 제가 처음에 여기 올 때는 잉어가 한 3마리 정도밖에 없었거든요. 근데 밑에 공사하고 나서부터는 잉어가 매년 올라와서 있다가 내려가고 그러는 것 같습니다. 참 신기합니다. 다른 데는 잉어가 없는데요, 여기만 잉어가 있습니다. 생각보다 풀이 많이 자라가지고요. 조심해야겠네요. 잉어가 안 보이네. 저 위로 올라갔나? 공간은 저 밑에서부터 저 위에까지거든요. 저기 있네요. 잉어물이. 보여드리겠습니다. 잉어물이 엄청 많죠. 지금요. 엄청 많습니다. 잉어가 지금요. 처음에 올 때는 잉어가 3마리밖에 없었어요. 근데 지금은 물이 많이 깨끗해서 그런지 저기 엄청 많습니다. 쉬어볼 수도 없어요. 한 3, 40마리 정도 되는 것 같은데요. 잉어가 있다는 얘기는 물이 깨끗하다는 얘기잖아요. 그죠? 내려갔는데 어떻게 올라오죠 쟤네가? 여기 있네. 위에서도 이렇게 볼 수가 있거든요. 물이 깨끗해서 잉어가 보입니다. 저분은 매일 오서 청소를 이렇게 깨끗하게 하시거든요. 깨끗하게 유지를 해야 되는데 생각보다 잉어가 있는 요 구간이 제일 지저분합니다. 하남시에서. 그리고 여기 사는 잉어는 청계천에 있는 잉어랑 친구예요. 친구. 같은 식구입니다. 식구. 더 이상 팔당댐이 있기 때문에 더 이상 못 올라가서 올라올 수 있게끔 볼을 만들어서 물이 깨끗하다 보니까는 잉어가 올라오는 거거든요. 조금 있다가 한번 청계천에서 찍었던 거 한번 영상도 같이 한번 올려보겠습니다. 청계천에 나왔습니다. 이게 높은 빌딩도 있고요. 거기에 지금 청계천 밑에 물이 흐르거든요. 여기 잉어가 많이 살고 있습니다. 여기도 한번 내려가서 한번 확인 한번 해보겠습니다. 참새 아저씨들 심평을 시작했는데요. 제가 올린 다른 영상을 보고 싶다면은 구독 눌러 주시고요. 나올라카 클릭하시면은 이렇게 화면이 뜹니다. 거기에 동영상을 클릭해 주시면은 많은 영상을 보실 수가 있습니다.